梁澍，作者李尚宇。客去普平南，闲修路远之。永怀同此节，以立自伊时。北岛兼春晚，人灵有事迟。天涯占梦索，疑无有神悲。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。